Happy birthday, dear Chloe. Happy birthday to you. 야, 너 이거 프라이빗 파티. 감사합니다. 손님도 안 받았어. 잘 먹어보자. 아마존에서 살 수 있는데 배송이 느리대. 재고가. 아 진짜? 근데 원래 이거는 소스 안 주는 거야? 풀떼기로 먹는 거야? 아. 한다고. 그만해라고. 내가 계속 어딘지 확인했거든, 위치. 우리 할아버지는 삼겹살을 안 먹어. 감성이지. 어제가 유튜브. 엄마가 TV 나와요. MLS 국회에서 축구 감독 막진대 막진마다. 감사해요. 네, 선물 개봉기였습니다. 그래도 한번 알아야지. 축하해. 마지막 20대. 여기 이름 바뀌었네. 옛날에 그거 아니야. 프로모토 테리마요라는 핫도그를 시켰어요. Chloe? I want 20% off. Me too. 말씀하시오. Again. How about two more? Can you have this? Oh, 2 more? Yeah, double. There's some more. The Korean more upstairs. 뭘 나 이러는데.
이게 확실히 트러플을 오 선수. 시작. Happy birthday to you. Happy birthday to you. Happy birthday to you. Happy birthday to you. 감사합니다. 다음 곡 뭐지? 생일 축하합니다. 다크 초콜릿이야. 커피 먹는 것 같아. 이 아이스크림이 에스프레소 아이스크림이야. 안 달아, 안 달아. 아 그래? 생각보다 안 달아. 생일날 선물 받은 컨버스 신발인데 너무 귀여워. 그리고 얘는 베스밤. 너무 예쁘죠? 근데 얘는 뭔지 모르겠어요. 다 1번으로 돼 있어가지고. 그리고 비자 카드. 룰루레몬 기프트. 얘는 머리 방울인데 털로 돼 있어. 귀여워. 그리고 이렇게 짠. 패키지가 너무 예쁜 것 같아. 도시락 싸신 것 같은데? 디저트. 약간 벤또, 판단도 벤또. 뭐야? 뭐야 이거? 뭐야 이거 치과? 어머. 전기 칫솔? 아닌데? 전동 칫솔? 아닌데? 물을 이렇게 넣어서 사용할 수 있는 잇몸 치료도 가능한 집에서 할 수 있는 그런 제품. 얘도 선물로 받은 거예요.